มิงลาပါပြုတ်ไลฟ์สไตล์แอปพลิเคชันนี่ပြီးတော့ကျူးစွာပါတယ်ရခာဒီနေ့ရခာရဲ့အချစ်တော်လေးတွေနဲ့ပြည်သက်တွေနဲ့တည်အောင်လို့ရခာမိတ်ဆက်ပေးချင်ပါတယ်ရခာမှာအိမ်မွေးထားတယ်ရခာရဲ့အချစ်တော်လေးသုံးကောင်ရှိပါတယ်သူကတော့အယ်ဗင်လို့ခေါ်ပါတယ်သူကတော့ခင်ဗျားမဟုတ်ဆိုမွေးတဲ့အကြောင်းလေးပါဟိုမကုတ်နေရရှိတယ်သူက อย่างจောက်ตัดเด็ดเกลอลีอะกูสุแล้วตัวเองเนี่ยมาสุโลถั่วปีเนี่ยบ่เนาะอ่าตัวอ่ะเหงื่อซုံးมาだแม้อทวาซုံးอจีซုံးตู่รอฮิวโกโลนำเบไปท่าเดมูรุยลาบองมูรุดิลาบองมูรุยลาบองมูรุยลาบองมูรุยลาบองคลีลาบองดิลาบองดิลาบองมูรุลาดิลามูรุลาดิลาโอเคหลุเลยมาเดอะอะกู ดิผู่เลี้ยก็รอมูรุโลนำไปท้าบาเดตัวก็อม่าลีบามาฮิวโกก็ทั่วผู่เนี่ยกูโจ้ซาให้เลยตูตูมาบาจิงตูจောက်เลยอ่าอัตตะกาเอลวินก็จ้ะรอตูอ่ะอภีปอเนาะดิตัวอัตตะจีซงตูอ่ะอะคู่ส่วนเนาะชิเนโกเนี่ยหลอกชื่อตัวบีมูรุเนี่ยฮิวโกเนี่ยก็รอมองน่ะมาเลยบามูรุอ่ะอจีฮิวโกก็อังเหงตูก็รออัตตะ5เนี่ยจ่อๆหลอกก็ชื่อบาบี ตัวมิวซ่าတော့မတော့နားလည်လို့တော့မဟုတ်ဘူးပေါ့เนาะအဲ့လိုပဲ pet shop ကနေပြီးတော့မဟိုဝယ်လိုက်တာเอลวินကိုပေါ့เนาะဆိုတော့เอลวินကတော့နောက်သူ့ရဲ့မျိုးသမီးကသုံးသွားပြီမာရီပေါ့เนาะဆိုတော့သူတို့နှစ်ယောက်ကိုတော့ pet shop က passion မျိုးလို့ပြောပါတယ်ဆိုတော့passion ไอ้ยูไซด์เลยสรว่าอะไรไม่อย่างนี้ตะกูตะกายยูไซด์อ่ะမျိုးတော့မရှိဘူးပေါ့เนาะသူတို့တွေကသူတို့ဘာသူတို့ပဲအေးအေးစေးစေးနေတတ်တယ်ပြီးရင်သူတို့ကြတော့အဲ့လိုအဝတ်စားဝတ်ပေးတာတွေအဲ့လိုအက်ဆက်ဆရီတွေပေါ့เนาะအရင်တော့ကကြတော့အဲ့လိုလက်ဘက်တွေပါလုတ်ပေးဘူးတယ်ဒါပေမဲ့သူတို့ကအဲ့လိုသိမ့်မကြိုက်ဘူးပေါ့เนาะလွတ်လွတ်လပ်နေရတာပိုကြိုက်တယ်အပြင်သူတို့တော့တေးကြတော့အမွေးထူတာကြတော့အ
ตัวนั้นก็ไม่เจอเลยดูว่าดูอันนั้นอยู่เจนี่ดูไม่ให้เชื่อเจนี่เลยสรุปตัวเอ็กซ์ก็เนี่ยเราทำบุหรี่จะน่ารอดตัวแก้ฟูเบจุยบาร์เลยปีต่อไปยี่ห้อมีอะไรได้บ่เนาะแต่ช้าเราต้องเด็ดขาดกับเวซี่ทัวร์เราบารูเบชี่ตัวตรงใจลูกเปลี่ยนลงว่ามาช่วยบุบ่เนาะเปลี่ยนลงว่ามาช่วยเด็ดช้ามูรุช้าลูกช้าจะน่ายิ้มพิจารณาลูกมิวรุน่าช้าโยกับปุ๋ยใบเลยมีชีบุบ่เนาะสรุปยังให้ทุกเรื่องอีกดอกคือมันใส่ยาบ่าวปม
อ่ะมาลีบ่ลีปี้ตัวอะคู่อะกูอะเนเนอมวยอะตะละเนเนจีวายอะมวยแลเนจွတ်ตัวเลยอมวยปาตัวเลยบ่เนาะสวยหาจ้ะรอยีนงอ่ะสนเนาะตัวตุตะกองเนี่ยหลออผู่ยองลีผู่ยองลีเนี่ยมาเนเนทวาโปแล้วทวาอมวยแล้วโปถูเลยบ่เนาะสอตัวตุกุตุลาไอ้โลเทนเลยบ่เต็มเมียตะละแม่นตะอาจ่ายเต็มตุแม่นจี้เยแม่นนี่งงงมาอะไรเหมือนตะตะปิ๊อตะหนีเลยดาตุเนี่ยทุจ้าจ้ะบ่ลีปี้ตัวตัวอะโลตะช้าจองนี่เนี่ยจ้าได้มาสอตัวเนเ
ตัวเองบลูเบอร์รี่เนี่ยเนี่ยปู blue เนเน่ปู่เปียทู้จ่ายบ่เนาะเนเน่ปู่วิจี้เจ๋ตัวนี้อะคือสุแล้วจีตัวอ่อมาเนี่ยไอ้มาสอยิงเบเนียเบมาไปผิดๆจ้องนี่อุตุท้าไล่ไปสอตัวไอ้เนี่ยเนี่ยมาไปตะตะเนี่ยตัวเพยี้บ่เนาะตัวกะลีเนี่ยตัวตุนีบ่สอตัวตัวเจียอะไรမျိုးရှိရဲ့ပြီးတော့အရင်စိတ်ကောက်တက်တယ်ပြီးတော့အဲ့လိုမျိုးပေါ့เนาะမအဲ့ခန်းထဲမှာจ้องนี่ကိုခေါ်လိုက်တယ်ဆိုရင်တော့จ้องကိုးကောင်ရှိရာဟိုကိုးကောင်ရှိရဲ့ဆို
ဘလို့ပြောမလဲစကားတော့အရန်နားလေတယ်ပြီးသွားရင်အဲ့လိုမျိုးမလုံနဲ့တော့လှုပ်တော့လာဟိုပေါ့နော်သူ့နာမည်ခေါ်တာတော့နောက်ပြီးစစပြောလို့မျိုးမအကြောင်းနေကုန်းလုံးနာမည်ပဲခေါ်တယ်အကြောင်းလုံးမတတ်မှတ်ဘူးပေါ့ဆိုတော့သူ့နာမည်နဲ့သူနဲ့လဲတွဲမိတယ်ပြီးသွားအမြင်လဲစကားပြောပေးနေတော့အမလာပေါင်းဆိုလဲလာတယ်ထိုင်ဆိုလဲထိုင်နေလဲဆိုလဲလဲတယ်အဲ့လိုမျိုးတွေတော့ဖြစ်တာပေါ့နော်ဆိုတော့
Jauh ni ali, cina objek apa mesu? Kalau macam orang terawal lah, mesti. Emma matur dia lu yang cuy bono, sebab lu amye cuy le putih putih ni le, bi elemu Elvin soi, hino kan, napa yang cara mali ni le? Jauh ni amye ni ada kuma kau nara, ni yang cedek le bono, sebab jauh mui sih lo, jauh mai ya lu terkhan si kau ni le. Hino kan, tu lu kau ni sih lo ngasuh, tu amye lu yang bapa mah ikde, bi elu lu bali lebih nara, bapa kau lu piam, bapa elemu lima dah tu bi lo ikde, yang cuy dade. Kalau pun muli je le soli, cang soin ku cang mama hubau, pejau musu cete pon. Tum yang ia cang le cete, lampi ia cang le cete. Bila online ane, lo dah boleh dinaru online ane bila matrix ane cete tum yang soaru cang cete tum yang apa rosi ye li so, apa ini malay mapa le. Bila ane malay lo cang wong tum yang cang wong le dinaru banyak soli, ni ane wenci ye pon. Kua cang cete soli, oh cang ni pun mualu cete, cang ni lo sih suh nang cepu kau nello cete pon. Terus mew mampi ye pon, lo sih suh le pon lo soli, terus mew ni melu cete siang kau ne. Kalau ni ye balas orang teruk kod kira. Maka, mitha suwe lomjo thara apa, no? Soro, kau ye thara mili lomjo be, kau ye mitha suwe lomjo be, yang ye pare, terus riu le lomjo bano, beroma terus seni amlo, ading tengah cakap lomjo ri, kau pichen dulu ri, terus kalu lomjo ri, mesi u terus tapawa time terus lululak line, peni le, pitoan terus segak desu, terus chore, terus le lulai de, lomjo soro, thara thali ye pare, mitha suwe lomjo be. So terus lomjo bano, malu ne suwe lomjo lomjo, tapi Kalau biasa, bono, malu ne, dah malu awal, no, so yang terus terkali jah attention tu jono, tapi kalau dah mewi sih, pita terus polisu nasa terus sikan sih bai terus teban ni bai terus lo tuar eh bono, dah melum terus senap jah jenai kaji terus lo mahuk deh ni ayam polis terus sumbia bono, engkau terus lo mewi terus ni segala biar aja, terus ni cemah biar aja, terus lo apik kali lo dah, engkau terus sure terus biar so yang le, dah terus attention yah eh bono, terus lo mewi kayu lama tiwar kaji jah lo mewi suang lo dah. ด้วยสิอารมณ์ชิดจะไปเลยลูกตัวตาจะรวยสุดเนาะเจ้าเด็กอุ้มมามวยดูมีเจ้าโน้พดดูอะไรแบบนั้นเนี่ยตัวตาไปลูกเปลี่ยนมาเลยอีสิอีสิเนี่ยอะไรแบบนี้เลี้ยงสิเลี้ยงสิตัวนี้อ่ะเตะยายมวยสุดเนาะเจ้าสมัยบ่เนาะจันนี่จะว่าสุดเนาะกองชิดเจ้ายีนว่าส่วนยี่คุยบ่เนาะคุยอะไรสุดเนาะมาจ่าตีพี่เฮจันนี่ก็ ท่านนี่จะจดเรากรรมมาส่งหน่อยป่ะเนาะไอ้คุยสุดแล้วมวยท่าจ้าจ้าลาบีป่ะลิคอร์เนชั่นเนี่ยเรามวยท่าไปเรามาตัวก็ตุลุเวส่งหน่อยบีตัวคุยแล้วมวยบูเร่ปีนี้จับปูลีดีป่ะเนาะจับปูลีแล้วมวยบูเร่บีตัวหันแล้วมวยบูเร่จ้วแล้วมวยบูจ้วผิวลีดีป่ะเนาะจ้วผิวลีแล้วมวยบูเร่แฮมสตาร์แล้วมวยบูเร่งาแล้วมวยบูเร่ อะไรอย่างเงี้ยมวยบุเรปอนะสุดละมวยลูกเอ็มมามวยลูกยาตมยาตรีสังกงลูกนี่บาร์เราเมย์บุเรชิเลชิเตปอนะอาจารย์น้าเราอะไรมีอะไรที่แกนั้นพี่ว่าไม่สวยลูกจ้าเราเชนดีเราเลยชิเตอะไรมีปอนะลูกเจ้าหน่วยเวนิสวยชิเตหรือแบบพี่ว่าเราไม่ตีว่าอะไรมีตรีสังชิบาร์เหรอ
ดาวเอเวนุตะต้าเรียกขันมาลูกตะต้าเราหมดตัวบ่าวตัวตะเกียวอัตจีหนีไปอนอรุเรียกขันมาลูกเออตรุเรียกเอ็งลีเนี่ยไม่เสร็จไปชิมมาเด้ดาวเราตรุเรียกเอ็งลีบ่าแล้วตะมาเสียขอพี่รอมาอ่ากูอ่ะกูใส่กูลีเนี่ยสอดทาบ่เนาะตรุอ่ะละမျိုးลีก้าแต่เซลัวจิกเดเราจาวลีก้าลีเนี่ยแท่ทาไปเด้เอ็งก็เลยอเมียนตันชิมไม่ลุผิดดอบ่รู้เลยสรเอายีน้อสอโกกองสอโปรองซูดีเด้ตันชิเอ็งลุเลยอเยมาทุรอ่านาวจามาไปเสียติเปลี่ยนตกไ
ตรุอ่ะยินน้องอ่ะส่วนเนาะโกกองสรเอาไอ้เองตรุอ่ะลุ่นนี่จ้ะอเมียนะตรุไอ้เน้มาเว้ยตรุณีโบตะกูตรุโจ้ซ่าอ่ะบ่เนาะพี่น้องอ่ะไอ้เน้มาตรุอปอแท้กูโปจ่ายแต่อ้อมมาเนี่ยอ่ะแท้ปอเนาะสรโกกองเนาะอะหลุผิดแต่น้าต้งกองเมเจนเนาะแต่ขาจ้าตรุอะหลอกจีแลโหไอ้งาแลเนเน่บ่รู้เปียเนเน่จ่าไว้สรตั้งแลใส่มวนซ่าเราปอเนาะสรตรุก็ตรุอเปมานี่ดาโปมะเลย ถ้าเราหิวกูบ้าตัวลีลุยันเจ้ากูดีกว่าหรอตัวยันเลยลีเลยยันเลยจีเลยพี่ตัวอันกะลีแต่แกอ่ะไงสงสัยกะลีหลุบยันเลยช่วยได้แต่ตัวลีอะคุณจะมาเจ้าหลุดสูบยงกันนี่แหละกว่าตาต้องมีหลุดเว็บเช่นนี่นะคะจ้าเรามาเนรไปคลีตัวอุบัติสิไปตัวส่วนเลยเราวิดีโอก็ไปเปลี่ยวอะไรบ่ตุ้มยาสันเราชี้เจ้ามาบ่ลีเจ้าเนี่ยวิดีโอก็เปลี่ยวอะไรบ่ถ้าแม่ลุงมาบุมาบักการนี่เรามาตัวนั่นแม่ลีคอยแต่สุดทุกอะไรเรามีรีสปอนส์ไปเ
Elvin, Monroe, Hugo, interview Byoh lifestyle application.